ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އަމިއްލަ ބަހަކުން ވާހަކަ ދެއްކުމުގެ ނިޢުމަތް ދިވެހިންނަށް ދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. އެންމެ ފަސާޙަތްތެރި، އެންމެ ބަލާޣަތްތެރި ސާހިބާޔަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގާ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަޅުގަނޑެކޭ އެއްފަދަ ކިޔަވާ ކުދިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުމެން ތަޢުލީމް ޙާޞިލް ކުރަމުން މިދަނީ އިނގިރޭސި ބަހުން. މުނިފޫހި ފިލުވުމަށްޓަކާ އަޅުގަނޑުމެން ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ބަލާލެވެނީ ހިންދީ ކޮންމެސް ޑްރާމާއެއް. ނަމަވެސް ދަންނަވަންތޯ، އަސަރަކާ އަދި ފޮނިކަމެއް އެކި ބަސްބަހުން ހަމަ ފެނުނަކަސް، އަސަރުގަދަ އެންމެ ފޮނި ބަހަކީ މަށަށް މި ދިވެހި ބަހޭ. އަޅުގަނޑު އެންމެ ފަޚުރުވެރިވަނީ އަޅުގަނޑަކީ ދިވެހި ބަހުން ވާހަކަ ދައްކާ މީހަކަށް ވީތީ. އެހެންކަމުން އަޅުގަނޑު ދިވެހި ބަހާ، ދިވެހި ބަހުގެ މުއްސަނދިކަމާމެދު މިއަދު ވާހަކަ ދައްކާނަން. އަޅުގަނޑު މިރޭ ވާހަކަ ދައްކާނީ ދިވެހި ބަހަކީ މުއްސަނދި ބަހެކޭ މި މައުޟޫޢަށް. އާދެ، އަޅުގަނޑުމެންގެ ބަހުގާ އެކިއެކި މީހުންނާ މުޚާޠަބު ކުރުމުގާ އެކިއެކި ދަރަޖަތަކެއް ބޭނުން ކުރަން. އަޅުގަނޑުމެންގެ ބަހުން އަޅުގަނޑުމެން މުޚާޠަބު ކުރާ ފަރާތް ވަރަށް ފުރިހަމައަށް އެނގެންދޭ. އަޅުގަނޑުމެންގެ ރައްޓެހިންނާ އަޅުގަނޑުމެން މުޚާޠަބު ކުރަނީ ވަކި ގޮތަކަށް. އެމީހުންނަށް އަޅުގަނޑުމެން އަހާލަނީ ކިހިނެއްހޭ، ކޮންތާކުންހޭ ތި އައީ؟ މިފަދަ ގޮތަކަށް. އަޅުގަނޑުމެންގެ މުދައްރިސުންނާ، އަޅުގަނޑުމެންގެ މައިންބަފައިންނާ އަޅުގަނޑުމެން މުޚާޠަބު ކުރަނީ އިޙްތިރާމާ، ލޯތްބާ، އަދަބުވެރިކަމުގެ ބަސްތަކެއް ބޭނުންކޮށްގެން. މިފަދަ ލަފްޒުތަކެއް އަދަބުވެރިކަމުގެ ރާގަކަށް ބޭނުންކޮށްގެން. އަޅުގަނޑުމެން ހެއްދެވި ފަރާތަށް އަޅުގަނޑުމެން މުޚާޠަބު ކުރަނީ ވަރަށްވެސް މާތް ގޮތަކަށް، މާތް ބަހުރުވައިން. އަޅުގަނޑުމެން ބުނަން އެކަލާނގެ އައްސަވާވޮޑިގެންވޭ، ބައްލަވާވޮޑިގެންވޭ. އަޅުގަނޑުމެންގެ މި އުއްމަތުގެ ރަސޫލާޔަށް އަޅުގަނޑުމެން މުޚާޠަބު ކުރަނީ ވަކި ގޮތަކަށް، ސުވަރުގެ ވަޑައިގެންފި މިފަދަ ގޮތަކަށް. އެހެންކަމުން އަޅުގަނޑުމެންގެ ބަހުރުވައިގާ، އަޅުގަނޑުމެންގެ ބަހުގާ އެތަކެއް މީހުންނާ އެތަކެއް ގޮތްތަކަށް މުޚާޠަބު ކުރާނެ ދަރަޖަތަކެއް ވަނީ ކަނޑައެޅި. މިފަދަ ލަފްޒުތަކެއް އަޅުގަނޑުމެންގެ ބަހުގާ ހުރީތީވެ، އަޅުގަނޑުމެންގެ ބަހަކީ މުއްސަނދި ބަހެއްކަން އަޅުގަނޑުމެންނަށް މިއަދު އެނގި ހާމަވެގެންދޭ. ބާޒާރުމަތީ ތޯޅުވާ ކުދިންގެ ބަހުރުވައިން ފެށިގެން، ރަސްރަސްކަލުންގެ ކޮއެލްތަކުގާ ވާހަކަ ދައްކަނީ ވަކި ގޮތްތަކަކަށް. ހަމަ މިބީދައިން އަޅުގަނޑުމެންގެ ބަހަކީ ޚާއްޞަ ބަސްކޮށާރެއް ވެސް ލިބިގެންވާ ބަހެއް. މިގޮތުން އަޅުގަނޑުމެންގެ ވެއްޓާ ގުޅުންހުރި ލަފްޒުތަކެއް އަޅުގަނޑުމެންގެ ބަހުގާ އެބަހުރި. ތެދެއްމެ، އަޅުގަނޑުމެންގެ ބަހުގާ ފަރުބަދަތަކުގެ އެކިއެކި އުސްމިންތަކަށް ކިޔާނެ ނަންނަމެއް ނެތް. ނަމަވެސް އަޅުގަނޑުމެން ވިސްނާލަމާތޯ މިސާލެއް ގޮތުން އަޅުގަނޑުމެންގެ ގައުމުން ފެންނަ ރުއްތަކަށް. މި ރުއްތައް ދުނިޔޭގެ އެހެނިހެން ގައުމުތަކުން ވެސް ފެނޭ. ނަމަވެސް އެހެނިހެން ގައުމުތަކުގެ މީހުން ރުއްދޮށަށް ހުއްޓިލާ މަތި ބަލާލުމުން އެމީހުނަށް ފެންނަނީ ކޮކޮނަޓާ ޔަން ކޮކޮނަޓް. ނަމަވެސް އަޅުގަނޑުމެންގެ ދިވެހި ބިމުގާ ދިވެހި ރުކެއްގެ ދަށުގާ ދިވެއްސެއް ހުއްޓިލައިފިނަމަ، ފެނިގެން ދާނީ މިރިޔާ، ގޮބޮޅިޔާ އަދި އެންމެ ފަހުން ކާއްޓަށްވާ މަންޒަރު. އަޅުގަނޑުމެންގެ މި ގައުމީ ރުކުން ލިބޭ ގައުމީ މޭވާޔަށް އަޅުގަނޑުމެން އޭގެ މަރުހަލާތަކަށް އެކި އެކި ނަންތައް ދެމު. އަޅުގަނޑުމެންގެ ގުދުރަތީ ވެށިން އެންމެ ގާތްކޮށް އަޅުގަނޑުމެންނަށް ފެންނަނީ ކަނޑުން ނަގާ ރާޅުތައް. އެހެން ނޫންތޯ؟ މި ރާޅުތަކުގެ އެކި އެކި އުސްމިނަށާ ބާރުމިނަށް އަޅުގަނޑުމެން ނަންތައް ދިނީމު. އެންމެ ބޮޑެތި އުދައިން ފެށިގެން އެންމެ ކުދިކުދި ރާޅުބާނިތަކާ ހަމަޔަށް އަޅުގަނޑުމެން ކިޔަނީ އެކި އެކި ވަރުވަރަށް އެކި އެކި ނަންނަން، ބޭނުން ކުރަނީ އެކި އެކި ލަފްޒުތައް. މިފަދަ އެތައް ކަމަކުން އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ބަހުގެ މުއްސަނދިކަން އެނގި ހާމަވެގެންދޭ. ހަމަ މިބީދައިން އަޅުގަނޑުމެންގެ ބަސްކޮށާރުގާ އެކި އެކި ބަސްތައް، އެކި އެކި ލަފްޒުތައް ކަނޑައެޅިފައިވަނީ އަޅުގަނޑުމެންގެ އަގީދާއާ ވެސް ގުޅުންހުރި ގޮތަކުން. މިގޮތުން އަޅުގަނޑުމެންނަށް ހުކުރު ދުވަހުގެ ކުރިން ހުކުރު ވިލޭރޭ އާދޭ. މުލަރޯދަ ދުވަހުގެ ކުރިން މުލަރޯދަ ވިލޭރޭ އާދޭ. އެހެން ނޫންތޯ؟ އާދެ، މިފަދަ ކަންކަމުން ވެސް އަޅުގަނޑުމެންނަށް ބަހުގެ މުއްސަނދިކަން ވަރަށް ރަނގަޅަށް އެނގި ހާމަވެގެންދޭ. މިފަދަ ސިފަތަކަކީ ދުނިޔޭގެ ވާހަކަ ދައްކާ 6800 ބަހުގެ ތެރެއިން ވަރަށް މަދު ބަހެއްގާ މެނުވީ ނެތް ސިފަތަކެއް. އެހެންކަމުން އަޅުގަނޑުމެން ދިވެހި ބަހުން ވާހަކަ ދައްކާތީ ފަޚުރުވެރިވާން ޖެހޭ. އަޅުގަނޑުމެންގެ ބަހުގެ މުއްސަނދިކަން އެންމެ ރަނގަޅަށް އެނގި ހާމަވެގެންދަނީ އަޅުގަނޑުމެންގެ ބަހުގެ އަދަބިއްޔާތުން. މިގޮތުން އަދަބިއްޔާތުގާ ހިމެނޭ ޅެންވެރިކަމަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލަމާތޯ؟ އަޅުގަނޑުމެންގެ ބަނދިތަކާ، ރައިވަރުތަކާ، ޅެންތަކާ، ފަރިހިތަކަކީ އަޅުގަނޑުމެންގެ ބަހުގެ މުއްސަނދިކަން އަންގާދޭ ކުލަގަދަ ހެކިތަކެއް. މިފަދަ އެއްޗިހި ހެދިފާވަނީ މަށް ދިވެހި ބަހުން. އަޅުގަނޑުމެންގެ ޝާއިރުން ބޭނުން ކުރައްވާފަވަނީ އެންމެ ފުރިހަމަ ރިވެތި ގޮތްތައް، އެންމެ ފުރިހަމަ ރިވެތި ބަސްތައް. މިހެންކަމުން އަޅުގަނޑުމެންގެ ބަހަކީ އަޅުގަނޑުމެންގެ ހިތުގަ އުފެދި އަރަމުންދާ ޝުޢޫރުތަކާ، ޖަޒްބާތުތަކާ، ޚިޔާލުތައް އެންމެ ފުރިހަމަ ގޮތުގަ ސިފަވެގެންދާ ބަހެކޭ އަޅުގަނޑުމެންނަށް ދެންނެވޭނެ. އަޅުގަނޑުމެންނަށް ޔަގީން ކުރެވޭނެ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ބަހުގެ މުއްސަނދިކަން އަޅުގަނޑުމެންނަށް އެނގި ހާމަވެގެންދޭ. ހަމައެއާއެކު އަޅުގަނޑުމެންގެ ތެރޭގަ ލިޔެފައިވާ އެކި އެކި ފޮތްތަކަށް އަޅުގަނޑުމެން ބަލާލުމުން ވެސް މިކަން ވަރަށް ރަނގަޅަށް އެނގެންދޭ. މިސާލެއް ގޮތުން ދަންނަވައިނަމަ، ސީރަތުއް ނަބަވިއްޔާ އަޅުގަނޑުމެން ނަޒަރު ހިންގާލަމާތޯ. މި ފޮތަކީ އޭރުވެސް އަޅުގަނޑުމެން ޝައުގުވެރިކަމާއެކު އަޑުއަހަމުން ދިޔަ ފޮތެއް. މިއަދުވެސް އަޅުގަނޑުމެން އެ ފޮތަށް ހަމަ އެހާމެ ޝައުގުވެރިކަމާއެކު އަޑުއަހަމުން ދަން. އެ ފޮތަކީ އަދަބީ ފާޑުކިޔުންތެރިން ވިދާޅުވާ ތާ އަބަދުގެ ސިފަ ލިބިގެންވާ ފޮތެއް. މި ފޮތަކީ ބަހުގެ ބަލާޣަތްތެރިކަމާ ފަސާހަތްތެރިކަން އެންމެ ފުރިހަމަޔަށް އެނގެންދާ ފޮތް. މި ފޮތަކީ ބަސްމަގާ، ބަސްކޮށާރާ، ބަސްމަގާ، ބަސް ބޭނުންކުރުމުގެ ރިވެތި ނަމޫނާއެއް. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެންނަށް މިފަދަ އެތަކެއް ކަމަކުން އަޅުގަނޑުމެންގެ ބަހުގެ މުއްސަނދިކަމާ، އަޅުގަނޑުމެންގެ ބަހުގަ ހުރި ގާބިލްކަން އެނގެންދޭ. އަޅުގަނޑުމެން މިއަދު މަސައްކަތް ކުރަންވީ އަޅުގަނޑުމެންގެ ބަސް ރައްކާތެރިކުރުމަށް. އަޅުގަނޑުމެން ބަސް މިއޮތް މުއްސަނދިކަމާއެކު އަޅުގަނޑުމެންގެ އަންނަން އޮތް ޖީލްތަކަށް ރައްދުކޮށްދިނުމަށް. އެހެންކަމުން އަޅުގަނޑުމެން އެންމެނަކީ މި މަސައްކަތުގަ ފައިތިލަ ސާބިތުކޮށްގެން ތިބި ބަޔަކަށް ވަމާތޯ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.